台积电伫日本库马摩多一厂 JASM 今仔日举办开幕典礼。台积电创办人赵忠武表示，台积电设厂通提升供应链的韧性，也通进一步发展半导体产业。因那日本首相岸田文雄Kishida Fumio 是宣布要补助台积电的库马摩多二厂。台积电日本原本一厂 JASM 以无到2年时间，真紧兴建完成，将伫台湾元宵节即天举行开幕仪式。当署长刘德音伫台顶讲到关键的原因。I would like to express our sincere gratitude to the Japanese government for their strong support. The forward-looking investment policies established by government organizations have been crucial to JASM success in creating a competitive semiconductor industry. I hope and I believe also start a renaissance of semiconductor manufacturing in Japan. 台积电创办人张忠谋看好日本厂，是因为得到当地政府真大支持，加上4760亿日票补贴的资金真紧到位。尽管日本首相岸田文雄无到场，不过也经由娱乐影片送出大红包。引き続き予算、税制、規制改革などの支援策をスピーディーに実行してまいります。その具体例として、JASM の2号棟についても支援を決定しました。那日本首相岸田文雄宣布投资台积电原本二厂，身为台积电股东兼客户的索尼集团总裁也讲到台积電到日本設廠合作的關鍵。CCUA さんから日本での生産を検討していると、それに協力してほしいと、そこから3年1ヶ月、今日のこの開所式を迎えたことを大変感慨深く思います。开幕典礼开始之前，公司新闻团队专访日本半导体建筑推进议员联名会长甘利明，新闻一直邀请台积电到日本设厂的重要促成的人。伊讲日本半导体产业要有晶片制造力，才袂受人牽制。作って供給できる側か、供給してもらう側かでですね。やっぱりその国の力関係、地域の力関係が大きく変わるわけですね。ですから日本は作って供給する側に回らなければいけないと。对着外界有期，台积电原本一厂虽然是成熟的制程，不过未来随台积电在日本扩厂，有可能选做先进的制程，也引起外界烦恼，是不是个台湾乌空气？制程已经在开始做一些研发跟设计了哈，所以这台湾最先进的已经是在台湾哈，所以这个是错误的解读。考虑地缘政治的因素，台积电展开海外布局，原本厂拿就军头部呼应客户需求，对着日本重回半导体用遥遥帮助。记者综合报道。